Selamat malam semuanya. Ke sana main sih. 差不多𠊎面个細量哦，好啊。你莫爸爸是很好玩啊。都是恁辣个，去。啊，手裡个還蠻你忙啦。該兩隻手裡个嗎？啊？無看啊，你每日啊，養落殼个，然後拿殼種啊，又講買樹了兩下細棵，頭那殼去呢。啊，該樹幹个去從小細棵，樹裡个還蠻能去像啊，分。大家食飽飯嘛，哎。呀呀呀，你問講幾啊？你皮，你是當皮个。你買个沒？好啊。哎呀，買那個碗沙沙端了呢。再來一個，再來，再來兩面咯。啊？阿龍真就沒你來哎。Ini barang opang. Opang yang di barang, oke. 這禮拜四有用，有用該用啊。半殺幾心無得死，講真無得死，袂啊。但是你單單講啊，你Gunawan，真个。你阿龍真講，咩看到阿公不死了，該咩看到阿公不死你淡薄啦。該講，當你榴蓮不死，你真正無selamat咯。該講話在不了，啊，講真無不了，馬上不到，謝謝就。你會當隻pribadi無？無用欸，你有拍過，你有上過無？啊？有上過咧，全部買了褲啊。你幾多咧？你幾多咧？你買2000啊？啊？你買2000得啊，還加2000。Tapi當時，國啥隻啊，國啥錢咯。你幾多2000，國啥拍上過啊？ 哦，其實是毋會麻煩个啊。 毋會麻煩啊，啊，你都當隻拍啊，你當隻亂啊。你幾多2000啊？ 1 kilo 1萬个，2 kilo 3 kilo 2萬个，你買。 但是阿爸咧，就，阿爸咧買褲个。 3 kilo 6000啊，你愛買，你買14,000。 我跟你拍上熟悉个時候，再把它切入面哈。 哎，你買咗个。哎，你上个時咧呀。 在爸爸講个，就會很个濟。 無你看咧。 很个濟个，你不會人啊。 你講呢？ 啊。 你輸呢？ 啊。 你輸死啊！ 你輸死啊，都會啊，都會輸，你輸，你去。 你那個不，把啥看呢？ 啊，不，你那個跟不買，買了咯。 啊？ 跟不買了咯，跟个濟都不講呢。 你不講，你不買啊？ 跟我跟嘛，跟我跟基本運動啊。 你輸死个，你買那個輸个，那個輸。 啊？ 你輸个啊？ 啊。 也就要過个啊。哦，正有火種啊，啊，嘛，毋係火種了。啊，正有，啊，嘛，火了，敢食火種啊，大家个。啊？Nambah nasi lah kok. Nasi udah nggak soal di rumah. Ya, tanpa nasi paling jadi toto kawan sih 平安呢。食平安呢，用啥多多款式。這個這個有血壓啊，kawan。Emosi無啊，darah tinggi啊，你們。𠊎有血壓个人，你們知幾多多上台位啊？𠊎也幾多多突破上台位啊。哎呀，啊。𠊎頭那殼會痛个，頭先就緊呢，頭那殼痛，你頭那毛在痛个嘛，該个kawan。講真，我嘛有，也係有血壓重个。火種到未？哦，火種有來啊，你到時就，你係醫院肚睡个啦，火種个kawan咯。佢咧醫院肚裡咧，係火種朋友家个。啊，火種朋友家做事路个哦。做事路个啊，啊，朋友家。佢咧做到三五年看，做到分火種看到，火種問佢做麼个，講愛尋tolong，講，這個我自己要圖，講佢喏。啊，無工作做，講啊，𠊎同人老个老妹落醫院，就聽到𠊎厲害，就無鐳。Paru-paru kan病了嘛。啊，樣形啊。血壓啊，係。這個鹹食店啊，kawan。啊，也係打開啊，無麼人接啊，kawan。無麼人留啊。喂，杯水，茶分這個。你把到Tampalak去到，按到當啊，上橋用啊，哎，上橋用啊，時間那樣平安啊，太亂了啊。哎，用哎，無買咁亂个，這亂無買啊。亂無買哈，用哎个。大家都無眼面个苦惱嘛。一般人拉高用kaleng-kaleng个，人拉高係無kaleng-kaleng啊。哎。𠊎想愛rencana呢，𠊎尋隻位所咧，在rencana呢。有時tapi𠊎尋頭家都有个。𠊎意思咧，看隻rencana有隻位所空空个那樣呢，rencana呢，有隻pondok，細pondok仔樣啦，啊，都安定啦吼。人家無用到那樣啦。啊，像我浸水个，啊，有浸水个可能叫，啊。樣仔咧，𠊎意思咧，想愛買榴蓮樣。𠊎个意見咧，想買榴蓮。啊。該無得恁樣，你知你還過打落去啊？Apalagi你無得攏真正講較微弱，萬一無時啊，也搭民眾病啊。Ya, 你老婆就當下發夢，今日該啦時啊，你無時。Ya, 你無得攏真正个上下，講恁微弱，不要，我當時六七八九十，你無時啊，也搭民眾病啊，你講个淡薄啦。恁樣講啊。無必崩崩啊，mang kan？叫人摸啊。買榴蓮，哎，買榴蓮買了久啊，啥果子一出都做賣个啊。啊，該頭家會帶下來，摩托家會載下來，毋會知，啊，去買榴蓮時無去紅龍，講，會烏手啊。啊，那小隊友，旅遊半日，用買魚个東西上來，自家用送的。這面恁容易啊！你買kampung肚个，你吂叫殺殺苦累啊？ 啊？ 那咁，做事一破面跟肚下來的。 哎，不是啊，啊， 你無多必有有咧，你還頂手个，該你阿爸無去，親像人家講，乜你乜該年輕。該叫叫个，自家菜過來，毋係啊。哦，你不打到，你不打到，淡薄仔外面啊，你2000公里出去面，菜別不到外面，到尾知道哦。啊，你這個pesawat啊，佢係pesawat本pesawat啊，佢淡薄仔苦个本本來咧。啊，變个外面當个買米分分該菜過人啊，搞。Jual durian sama Tony durian laku，𠊎淡薄仔，該榴蓮不賺啊，kawan，𠊎淡薄仔毋係講空个。啊？啊，Tony durian袂識，該榴蓮袂識死人啊，死人很壓迫有啊，中風啊。用淡薄仔个本本，本本自家个kampung个榴蓮袂殺死人。啊？啊，買，就係講路殺路壓了，又搞轉來啊。啊？你偶爾未搞轉來啊？啊？你就買有个又，為無又出門拿搞轉來搞。啊？這樣啊？哎，買榴蓮係別laku啊。又來到來，kawan，你買又無，又衝了啊。啊，來到搞，啊。啊。Selamat malam, Perban Lobak meh. Malam juga ya. Lah bisa jual durian ya. 𠊎有賣榴蓮，開榴蓮，食榴蓮啊，成家apalagi賣榴蓮，真真呢，kawan。啊。你話到佢常常該弄个手抹樣，南巴拉可以弄个手樣接个榴蓮啊。哎，我來接，哎，我來接，哎，大把樣啊。可以用手樣托个榴蓮啊。吂講該龍頭那塊凍咧，凍球樣啊，kawan啊。𠊎尋位，尋隻位先。人等你尋隻位个，𠊎想你等人等你尋隻位出來摸來个。啊，有樹大花，樹大花啊，問價錢啊，錢。𠊎這裡賣榴蓮好無？啊，上尾浸水啦。當一隻價錢。出來摸來半糖啊。樹大花，樹大花，樹大花拖水，你到一江蘭桂。小牙當八八長牙淚，都是把佢愛會就是。𠊎賣榴蓮做隻，他們做雞咯，你賣好，你把到你榴蓮啊， 8 kilo个，該打開買个不得，買个殼，當然買个殼，煲湯食个買東西，滾湯啊。啊，該。真都無啦，該又balong otang。Tampalak又balong otang真个朋友。你看𠊎好，𠊎看你好啊。像之前食下來啊，我就食無幾啊。食下來啊。Modal besar啦，你留言个本錢係你把做做搞做搞。佢本錢係你做搞搞完。呀，你講到一隻，毋講麼个，一隻榴蓮，一隻5000噸都好啊，你本錢一隻5000啊，10隻都毋萬哦，100隻落去到了。啊，你去想咧，apalagi你送，啊，一下買500隻本差了，樣个呢，該本錢100多隻鐳啊。還買500個你乜知啊，哦哦。你乜變榴蓮蓋都變个哈，哎，榴蓮粄啊，你乜變榴蓮蓋都變榴蓮粄啊，哎，講你買500個呀。無變啊，朝晨到今都得三包了。𠊎个無用包啊，無用無啊，你乜知个。自家，佢追𠊎，𠊎追佢啊，佢都無啊，無做事啊，佢也無做事，忙過新年到今年，𠊎分當巴拉，用這班人頂上頂下。起啊來起啊去，𠊎有分啊，𠊎也頂落來頂落去，啊？起啊來起啊去，頂來頂去，𠊎也頂來頂去，該你該看到巴拉死又衝又衝樣。差不多啊，阿伯，阿伯都而家真正發也真在個，有勢無做，我拿當巴拉呀，阿伯好了，啊，你炸魚天就去啊，啊，我都買發你袂用講話。你炸魚天自家勢無做，手無心都無，家人手無心都無買酒了。本錢都無用，啊？你乜知用錯用食用麼个，無麼个用。啊？紅包，你看𠊎紅，𠊎看你紅。哦，你發到，你看𠊎紅，𠊎看你紅。總係想喊你tolong當巴拉，tolong買，喊你tolong買，叫你很講啊，來講，𠊎毋講無辦法。𠊎講，𠊎驚分人講，全部是，你送打開無米哦，樣啊？啊？米桶打開無米哦，像人有你跟balong好當樣，當巴拉，你還講講𠊎樣，𠊎無是先無樣。佢講𠊎講過个樣啊，𠊎有balong好當，balong好當是半種大隻个，𠊎當巴拉頭那學單手哦，呀。所以講，買个摩托車，打巴拉。你買个摩托車，你免買。像𠊎想打算出街上喲，打算出街上喲，看有，你是古時間人手無心呢，講話，人三也是，無買頭啦，去到巴生，無講恁好處。𠊎朋友兩隻啊，在巴生啊，年紀過了啊，還頂難分啊。毋係講你，啊？有拗過个啊，跌跌打打个啊，又可能是兩樣个啊。還頂難分啊，apalagi你發。你都話佢，你考慮好好啦。啊？你考，他講佢來哪裡啊？有爸爸。啊，看兩班人咯，看兩個。可能半年行咯，自家乜慢慢sabar-sabar咧。無時日日叫我辦點數行咯，兩波了佢毋會，佢佢毋會，佢打死都毋會。啊，我家佢兩半年行咯，我家生意也係巴生血，佢馬上處理佢咯。都無一樣，真係無一樣。你想創造啊，啊，你去自家个話啊，也愛做分了吼，總愛分，分錢自家無，做家先做10分啊，做到10分。𠊎做做去買買褲了，去叫了，去叫買隻杯，𠊎會成就你，我買榴蓮了嘛。咁啊，打開價錢啊，沒有啊，𠊎就會成就你。你講你等下等到，𠊎等到上緊咯，我四點你等到長久，等你工作愛做。啊，講時，啊，等了啊，等到佢叫佢摩托佢飛走了。𠊎就恁款咯。𠊎告訴你，𠊎朋友講，你都苦个啦，𠊎知，𠊎淡薄仔有問題啊。Tapi𠊎救你毋到，𠊎無一變啊。啊，啥？你還喊救你，你敢毋救你先啊？沒等於人啊，啥？啊，你都阿姐阿姨咧，為𠊎救你毋到个咧，你莫恁樣吼。𠊎乜將𠊎个身份掉了吼，過來自家做了生事，同𠊎救人呢，毋免容易。有一部分人呢，毋係自家講自家拜拜，係講知自家个人个人，行到後尾，知自家个人个人，會可能有搭𠊎淡薄仔受傷這個，啊，𠊎有講到分你知，還有一部分人毋係自家人，佢講講出來會糊塗个。你明白啦？𠊎毋係講毋免救，啊，可能再過有个，啊，老人了啦，像𠊎無隻心肝樣，𠊎淡薄仔苦咧，𠊎甘願把攏學當一分啦。Tapi𠊎看到人家比𠊎過苦咧，自家就可能過無啊，係吧？人比𠊎過苦咧，變做講𠊎就可能過無，𠊎就該叫苦了啊。啊？𠊎細個讀書个，該讀書先學當下來啊，變做講，老了呢，啊，𠊎老婆病个時間，𠊎就恁煩啊，兩隻愛啊，每日讀書个，也落課啊，朝晨啊，朝晨落課啊，買書啊，啊，細也買，大也買。啊，先學當下來，學當先生先，𠊎若有鐳个時，你買老婆一般个去。你莫變，你呢路線啊，仰行到啊？大家工作攏無啊？啊，你辦个佢，該首先辦个佢先，該別樣个先打兩萬銀，該打算。𠊎乜苦啊，把攏錢寄錢嘛來啊。你用你先寫下來先。𠊎早上把來，天天照顧𠊎平安咯吼，變就講，啊，𠊎袂欠你都變就講，一直辦得了。啊，你錢寄下來啊。啊，錢寄个koperasi，你先借入來先啊。啊，你借koperasi，都淡薄借koperasi，你咪知咯。毋講佢咯，這是辦个koperasi。都借koperasi，你咪知啊，朋友。啊，你看𠊎行，𠊎看你行。借錢就鼓勵咧，因為啲無辦到个，他那股票太弱个，就借koperasi，因為啲行情咯啊。無變个，你就講，hidup apa adanya。故所以𠊎淡薄仔𠊎毋會，你別不主動呢。啊，𠊎無講伊哩人，毋甘願人，𠊎苦咧，你都毋知，變就講，𠊎來甲人借，你借koperasi，你都可以知。啊，你欲把到淡薄仔無，你是地步來。啊？ Tanah kulit ya kawan ah. 一條，一萬2萬啊。Tanah kulit啊，搬到24鋪啊，23鋪啊，啊，兩條18000，tanah kulit啊。你對到100千，你牙齒跌少啊，碎少啊。啊，你這咩講𠊎好？你咩會去保个坐屋下啊？啊？把到當把到被把到用啊，喂，哇，一下占比占比个累出咯，噼噼啪啪。你講𠊎好，𠊎講你好朋友啊。無𠊎當把人，你毋會多謝，毋會多母語，毋會多謝。啊？毋會用欸，上開心事啊，目珠紅紅啊，𠊎到目珠擦啊啦。𠊎佮人食，𠊎去肩膀啊，人就會目珠流啊，𠊎問你，你都毋知啊，目珠會流了啊，你都沒必要對。你知𠊎袂著咩？𠊎袂著，𠊎就討了。你袂分人對，自家細個，還無錢又無忒。啊？你毋知𠊎無時當个無銀行無辦。𠊎袂著咩？𠊎係袂著，𠊎个細個又討了，毋會餓肚。啊，有日無食，朋友講，係𠊎講出去啊，𠊎無接會了啊。𠊎乜點點啊。𠊎從你兜个你發人个，發人个，一理人个，一理人个，一理人，哦，講人壞壞。因為他，朋友，你到𠊎飯飯頭，你把到好啊。啊，無甲淡薄啦，搞飯飯了哦，水了哦，哈，飯了哦，發發燒你把到好啊。你搣𠊎餓死了，𠊎無相干，𠊎會餓死了，搞𠊎淡薄啦無相干，tapi你無搣到𠊎飯無你自餓到啊，你記得記得啦。等你搣到𠊎飯無自餓到了，你肚屎了，肚屎皮變粉色了。𠊎去到𠊎就無佮人多講啊，幾多錢嘛，落合樣啊，𠊎就拿polisi聽啊，𠊎个無數𠊎十四代啦。你記得記得𠊎認真。啊，發肚啊，到，再到哪到了？三四啊，過嚟過嚟，佢先當𠊎就帶人去警察了了，不要殺死他啦。佢𠊎無數啊，就好啊。𠊎暗間都沒啥飯嘛，朋友講，你記得記得𠊎淡薄啦，人家講會理的，你先很不嘅。還弄到𠊎呢，𠊎毋係有人都講，你慢人惡人了呢，𠊎去啊，到𠊎無來人都三千入去咧，你洗到骨兩三下樣，實際實際𠊎咩警察了啵，𠊎真渣啦，不敢理你。哎呀，𠊎應該有打个警察講你啊，到你了，到面到𠊎用人家幫了，無啥人啊，難保啊，啊，𠊎應該搞笑人搞了別墅，𠊎也應該學幾百萬人啊。但本來弄在都錢包了啦，你沒必要啊。買長度啊，買个一個三退位。啊，就老婆干爹个，𠊎十四年佢𠊎無數，𠊎看見咩閒閒嘛，𠊎咩習慣个程度个。你講啊，該暗間度𠊎無習慣个話，咱老做。毋知有个都講，毋知用兩百萬八朋友家，𠊎兩百萬人先用啊。我昨日𠊎會感恩呀，嘛感恩𠊎搞咯，叫啥地𠊎申請啊。暗間沙飯不來做个，該了還沒落嚟出，落嚟出到會餓死啊，搞啊！出來呸呸躡躡，啊？會餓死無？咩蛤蟆呸呸躡躡啪啪。啊？𠊎淡薄啦，咪講食食個暗間飯，啊？頭𠊎公子，啊？淡白春，公菜，𠊎淡薄啦食個個，apalagi𠊎淡薄啦食飯食飽傍頭油个人啊，搞啊？啊？ Apalagi Tampalak食飯，食飯乜鋪傍頭有頭獎个人啊。有蕹菜飯哦，食成selamat咯，朋友。有蕹菜飯哦，食成selamat咯。佢話同𠊎苦暗間个Tampalak，就會驚暗間都聽飯个啊。𠊎爺老豆也會緊樣，朋友。像朋友个就都通通飯飯啊。Tampalak落到暗間都也會緊樣啊。𠊎暗間都朋友較平啊啦，不讚啊。𠊎朋友苦暗間个啊，印尼苦到馬來西亞，曉得啊？印尼苦到馬來西亞，佢就識𠊎啊。分印尼苦到馬來西亞還苦啊，還毋夠弄啊，那邊啊都啥無乜人。你記得啦，莫講烏七八啦，你看，你是這個，騙人的東西都無啊。還講弄个人咯，朋友，好無？你兜看知，弄搞搞兩班人弄搞搞，無弄哦，个大人，弄自家單儕無相干。弄單儕人个無相干，𠊎Tampalak弄搞咧，𠊎弄个單儕，𠊎無弄別人啊。𠊎毋會搞錯別人啊。自家都識辦，朋友啊，做人有咩用个？做隻人呢，無自私啊，自私啊，無當乜自私。看人好生得，目眨眨，毋甘願，目紅紅，無自私。你無放點來，你兜頭路工作無放點來，像Tampalak屋下樣做啊。恁係啦，你像一無白龍啊，羅海平啊，支那崩啊，到你都人，你个工作無放點來，像Tampalak樣做啊。恁真係吧？無有人來幫佢啊，無有人推佢，無做樣樣。山腳樣幫擺Tampalak咧，暗間還吂有爸爸叫啊。呀，較細胞个頭還吂有爸爸叫啊。有警察聲哦，有警察聲呢，有講旁邊也聲啊。該爸，該姆都，過六年，有警察聲哦，有polisi聲哦。佢頭幫啊，有mili十八，八十mili了，有了。Mili數了啦，有了，往擺啊，Tampalak落暗間啊，細胞个啦，係嘛？𠊎這行啊，出大路个。啊？我該LP頭咧，該LP頭咧，有那幫邊山人啊。巴黎LP咧，LP咧，海岸邊个頭咧，都幫邊山人啊。白毋知咩，白毋知咩鬧。毋記得咯，恁久个，該幾十年上去。我所以用我毋驚个，他會笑我用个。啊？𠊎咪講啊，係變成啊，係從格蘭同我打到啊。朋友講，往擺也看變呢，變成啊咧，係從格蘭同个係啊，變成打。該哥倫布無打到啊。也看邊呢，也下腦到看邊互相打，係從哥倫布來个，該哥倫布呢，無靠到啊。往擺啊，往擺啊，放都無人放啊，三十五个。做麼自家過了吼，爛爛已經爛過了，跟住啊。啊，農夠已經農過了啦，無了啊，無再農了啊，朋友。啊，當農無意思啊。啊，𠊎當巴拉已經農來農个人啊。啊，無農了啊。該張開自家愛後邊，該後邊，自家一張開你了，朋友。𠊎已經叫農个人了，農來農啊，農毋記得了。𠊎兩隻阿哥無樣个農夠，你知無？𠊎兩隻阿哥咧，𠊎細個啊，叫有名嘛，the king of the best啊，在開五張八十三斤个叫農夠嘛，tapi佢个路還在佢个過啊。𠊎大哥叫農个嘛，𠊎兩個阿哥咧叫農哦，tapi𠊎兩巴拉最農夠个，樣樣个愛个啊，啊，每樣个毋愛个，樣樣个都愛啊。佢電腦个本啊，啊，個個自家農到有理啊，毋係農無理啊。𠊎夾飯啊，會夾到手啊，啊，會時辰各種都夾啊，啊，夾到自家夾到有理來，啊，農夠好，啊，農夠到看兩班人農夠，農別人个吼。農別人个啊，無頭，有吧？啊，𠊎頭先農夠係disco場農夠，舞場啊，啊，Miles啊，MT啊，Starbucks啊，Rembulan啊，啊，bengkel啊，QQ啊，啊，啥？農夠好㗎。啊，兩班人農夠爸爸，咖哩經經哦。啊，農夠到啊，tapi𠊎兜係過去啦，bisa melewat namanya zaman dulu, kawan. Ya,佢兜milih kucing, 800箍啊。佢兜kucing，還800箍啊，馬來西亞做事个人做事啊。啊，啊，360，還係800攏攏分啊。佢兜馬來西亞做事恁呢，每日恁呢800箍啊，係嘛？𠊎毋係講空个，該無上个啊，𠊎該也行个無上兩三步腳个啊，對面个啊。啊，佢係坐巴士个，坐爛巴士，佢个北，𠊎下間啊，問𠊎來坐爛下間啊，佢三步半啊到，毋輪門啊，啊？啊？像佢兜農到个，嗶嗶歪歪，用該別个多个人太失敗。農可能萬人農啊。𠊎想講，如果農啊，臨街坊个人，你三個土，愛樹實，愛林實，愛本實，愛冰个啦。啊？你三個開，kawan？做麼个？該弄个咔咔咔咔个，咔啦講啦。啊，好啦。該白粉啊，白个咔咔个，你種咔樣嘛嘛嘛嘛，變个該个鏡，啊，啊，itu udah masa lalu了，kan juga。所以講啊，你了懶，懶還幾擺啊。𠊎咪講佢都去印尼，去香港幾十年啊，就仰般Tampalak，你正來香港去恁樣地方啊，係哪靠背地方先啊，剛剛做人啊。𠊎兜來到香港，𠊎先去靠背地方啊。佢這下𠊎好好做人啊，kawan。啊，佢名聲都見天堂啊，哈，係看大沙屙屎先啊。也去到香港先去个臨街坊啊，靠背地方啊，分人做了个，保市場了个啦。打土个。啊？先去靠背地方先啊。該樣你該樣用啊，佢離靠背地方要好好做人哦，哦。試過好了，跟你講，毋會分人家騙吼。像你廟下龍歇个香港幾百年，你有識一個他無恁樣地方無啊？啊？你講啊，香港啊，香港啊，香港，你廟下龍呢？毋係當人先六七八九十啊，香港啊，香港，你識一個靠背plastic个地方無？Kamu自家過啊了，朋友講，知了啊了，udah pengalaman了。𠊎弄是弄啊，朋友講，𠊎巴生都好啊。有人嘛帶你，你毋會帶哦，毋記得轉屋下。啊，帶你毋會記得帶了，毋記得轉屋下，朋友講。啊？帶你毋會記得上飛機場啊，上飛機啊。連記得，連記帶，會帶到飛機無上啊，你聽咯。幸虧𠊎叫哦，仲愛轉到八港啊，啊，用這老人過身啊。哎呀，叫無理由轉啊，該頭家家家分佢飛機票轉啊。哎，毋係Tampalak咧，兩日毋係再燒200啊，燒200買个飛機票。結婚啊，朋友。啊，該時真係有頭轉啊，朋友。開眼叫，一百個先啦，一頭家家家，分佢飛機票你轉啊，無分佢嘛，但係佢無理由轉啊，叫。但係佢，𠊎知个飛機票人，人對到啦，kawan。𠊎都，𠊎敢停Sriwijaya啊，飛機票。坐Sriwijaya啊，佢，啊，佢娘个咧，按呢啊，自家都毋知啊。𠊎承擔哦，𠊎落Sriwijaya啊，該隻啊，承擔哦，就幹嘛吼，兩四個Sriwijaya啊，飛啊，你每天都笑你啊，笑你頭啊，啊，都高啊，朋友。該現實，哎，那無幾塊啦，飛機場恁要緊啊，飛機都，飛機場都還，還照面條，也沒無不行个，該兩位在天龍哎啦，佢該坐啊，佢袂知你啦，你知啊，𠊎無去啊，當當滾，𠊎無通話爭啊，啊，哎，佢你毋知啊，哎，農家朋友講，𠊎帶了無好轉呢，𠊎每次本來人把帶了無好轉啊，看𠊎叫啊，哎，啊，每個飛機場个人哦，講哎，有得8點啊，飛機會無飛哦，自家把大門去了啊，啊，終於轉來飛Kalimantan个哦。哎，用ketinggalan个，先生要三樣袂無通講，啊，無講無在，仲恁啲啊，仲，先來按不要話个機會佢講啊，也你就半夜講啊，𠊎買吧，𠊎買Sriwijaya啊，講你是這樣啊，你漂亮樣，也好，這打開來按呢。𠊎買打電話分飛機，飛機去人咯，電話倒轉咯，電話倒轉大叫，佢在，啊，半夜咯，講，啊，會放電話，放電話，等大家日咧，等大家日咧講，𠊎會等大日咯，坐坐啊，坐坐轉啊，你無驚飛機票會出手，無變啊，啊，糟糕了，無搞坐坐，真心真心真是洗目洗腳腳个，洗目洗飽飽个咧，無加佢無轉飽，啊，真衰過啊，下晝送𠊎朋友，兩姊妹都無食。自家愛買，問佢食東西無，食東西無啊？你會用價格來用咯。佢話講，哎，𠊎變啊，頭家私，以前𠊎講佢知，𠊎毋會做瑜伽啦，𠊎毋會做轉來做了。佢毋會做轉來做了咧，毋會做轉巴生做了。價格來，佢講，哎，去分佢飛機票啊。算啦，哎，自家就恁無意思哦。這就恁出過咧，你个路。Jadi你有飛機，你有車上，車盤內門啊。佢毋會揸啦，佢一揸就充了200零千个車盤內。喂！充了200零千个車盤內啊。轉到該个都不講。啊，就是這樣。你敢會再講到你奇怪咧，300啦，來，你都差來無轉呢，會可能敢會再記得啊？有無啦？啊，tapi敢會再，該係袂講啦，剛才你下个歲數，剛才40零歲。你袂可能有想到啦，哦，這個300啦，哎呀，帶𠊎帶無上飛機。該飛機上去都依靠𠊎啊，𠊎都笑你啊。買飛機票人啊，依靠𠊎帶佢啊，𠊎都笑你个。都笑你啊，你辦到辦到都快現在你聽就講，你掉上來啊，啊，飛機上掉講嘛。你弄啊？還過𠊎叫，𠊎講你放電來，無你放電來，啊，各位，啊，各位買轉票分你哦。會買轉票分你吼。Sebenarnya有班減鐳，減怎麼呢？Sebenarnya有減鐳，但是無飛到，該票無行啊。啊，還辦轉呢，sebenarnya啊。自家毋會麻煩啊，毋會減麻煩啊，恁款啊。該你愛去巴生个ATM个，ATM个Q啊。有個別个啊，佢个飛機出票分佢飛機場个啊。有一個下家有毋知打分klaim个你毋記得咯。恁麻煩啊，朋友家。Jadi你都上擺online票biasa樣，3日呢，無來飛kan。Tetap hangus咧。飛機票tetap講hangus咧，tapi該你有檢查，你都毋知吧。Penuh biasa有弄到jangka waktu panjang。𠊎這3日無轉到，𠊎分該統計時間，分該啲鐳kan。Sebenarnya該你有檢查來嘛？啊，這都還無辦法啦，飛機場堵著个生死，無辦法了，朋友家。啊，飛機票个人都曉，呀，最多少轉來？𠊎想恁樣子啊，佢會無上到飛機咯，就講呢，佢會佢兩下上啊，用那行啊，從啊，當山無，無上看。佢會該講，𠊎等到啊，坐咧，𠊎就平安你，到啊，上就上。𠊎知咯，就講嘛，過年過年面前啊，咚咚咚咚咚咚啦，我就把他騙了，喊个他。啊，然後嘛，打開嘛，你不變的。然後，買好啊，𠊎無上飛機哦，反正啊，佢想啊，該風啊，該老闆啊，老闆風咧，王八啊，啊，王八咧，啊，王八會笑啊，像無用，買再淡薄啦，你帶妹子人轉，你兩個妹子人還無上落飛機啊，啊，王八啊咯。王八啊，會笑無用啊！啊，阿東个人啊。啊，每個西番到轉飛機場啊，你到轉啊，條街，你麻煩𠊎就有，你就啊轉轉，你接買上車。啊？你就無加到轉，你飛機場，哼，條街嘛，你要多人樣啊。有飛機票咧，會用呀，有啥用啊？有飛機票，你看今朝也上來買用，買轉用，恁樣較也係買用。阿農，朋友家講之前啊，淡薄最農个，無你都話到𠊎淡薄啦咧，恁散个人啊，𠊎農教人老實講个，啊，農教个人，係吧？緊張農教个。但係看你都用當做農教，農教，𠊎就天天去咧。𠊎做過个事情了啦，無管自家後生做過。啊，你看這細樣大大啦，細老大細老大樣大啦。好啦，𠊎做過个了吼，𠊎笑恁樣子啦。啊，看人家發細報紙，細報紙樣啦。笑恁樣子，你𠊎做過了。啊，對由頭，佢就講，剛剛應該罵人用吼，這世界上个東西咧，最由頭个，tapi自家愛曉改。啊，這世界上最由頭个東西咧，tapi自家愛曉改，改佢吼。加上人自家有家庭了啊，到自家會老了啊，自家愛曉對自家个病痛從未來啊。Kalau你無改啊，你一定个病痛從未來。故所應該Tampalak袂曉改，毋會殺酒啊，毋會這，毋會該，會改少少啊。也好啊，細婆了呐，朋友家。你愛敢講了，𠊎好啊，細婆了，也好啊，講啊，老婆了咯。應該Tampalak係講係在無養過，無細婆，𠊎也能弄啊。應該Tampalak咧，係講𠊎講到𠊎posisi咧，無養過咧，𠊎Tampalak，你也在弄啊。啊？係啊，朋友家。係講𠊎無養過講啦。啊，這個朋友家咧。𠊎posisi𠊎弄啊。佢問𠊎有老婆了，有細婆了，𠊎想，𠊎老是想恁痛，𠊎弄下，𠊎鐳𠊎無買米分細婆食，但係看樣般人个用下。佢哋自家做事情呢，有想人來啊，做飯無錢，𠊎來食啊。有呐。往擺个Ineh買咗恁多啊，你去念出來。Jam 3鐘啊，往擺Ineh買票恁多啊，啊，你去到攏念嘛去。啊，像該Batang呢，食水跟水啊。Batang幫呢，食水跟水啊，叫佢媽哦。一下朝頭kawan，生叫樣个該diskotik咧，該上沙巴咧，乾水啊，食个乾水，乾水，當aqua水多咧。啊。Batang啊，因為Batang有無？那，你該那，我敢會再食啦，但你殺水跟水。哈哈哈哈哈！對啊，該lembulan，該lembulan啊，這細妹啊，妹仔開，八八啊，八八lembulan啊，妹仔三分水會走來叫，那落時間到个咧，該三分水咧，該山來，該皮包啦，該山來咧，那撈个零手咧，那撈米布个布个咧，啊，出來抗議八八啊，咁啊。抗議八八，該三八八啊！這個咧，跳hip hop，跳disco啊，就咁啊，過八啊，跳Michael Jackson，該無跳到過樣啊，嘛，該三八八啊，係咩？你三位在時行啊，過八啊，啊，撈啊到啊，八八lembulan呢啊，啊，撈啊撈，啊，撈个啊，我對手都抽，就裡面裝，裡面八八嘎嘎。該corona呢，該corona个disco場个，無分你全部个大下，𠊎放你个轉八八啊，過跳舞去咯，該還蠻煞吧，啊，該你跳disco啊。該風啊，落corona kawan，忒亂啊。Kaman Tampalak。啊？去Ukraine个地方，有無知著有手衫？啊，著有手个衫啊，著个咩，著背背都哩哩个个。啊，Tampalak著無手衫，咪哩，成日著恁呢。你咩去个都著5萬多呢个，只个就个只哦，當中脫來萬幾，呀。這隻隻个啦，該隻啥咧？啊，sepatu baju哦，真靚啊，tapi著無受傷嘛，又毋得咯，毋得咯，辦佢毋辦，這隻隻个。啊，這隻隻个，毋辦到，啊，這隻都，我都擦擦，這邊無受傷。毋辦，kawan。這隻个jasa啦，个security个jasa毋辦到。這你咯毋辦。啊，去到該度啊，他打扮轉去。毋辦。這个為啥會呢？著singlet。Jadi該度先，該當時著singlet啊，kawan。係嘛？係嘛，著衫著長袖衫著咪咪啊。著kemeja衫著咪咪，tampalak該啲ukuran著singlet啊。看啊。你用靠弄搞啊，tampalak个弄个。哈？毋辦到啊？哎呀，讓你都弄搞你。咩想个真無知識个。Ampun啊，真真个。你買包真个呢？你，無真个包。買包个。Satu bungkus rokok啊。Tampalak無收鐳，鐳佮老婆討个，聽講，係嘛？鐳咧佮老婆討，討買間啊，討一萬八千咧，樣造成樣。也係以前啊，佮老婆討鐳，討一萬八千，該tampalak根本無拿鐳。 Papa, bajunya Cece beli yang TikTok ah. Ya, you beli baju ah. Iya, buat Cece. Ampun欸。哦，你兩姊妹係新疆啦吼，你新疆貴州了，beli di TikTok了吼，買啊無無再搞啊。啊？你把屎分哦，來來。自家用會牌，自家分。你講，千幾啫，免貴。千幾係免貴，一隻條先講，𠊎老實講，你這個朋友。𠊎一隻條先講，無買水無啊，煩惱。你看𠊎好朋友，你講𠊎食，食頭那貴个，食啦，有萬兩萬加啊，三人分啊，講到輸鐳了啊，朋友。鐳啊，了鐳啊，輸細個都輸鐳啊，伊講加用講買，毋知買做很多，學堂个啊。係啊，係講mungkin 12啊，了啊，SMP 12啊，有學堂就輸一下。這SD啊，SD啊。古早古早買書係講12啊，SMP了，袂可能。哦，學堂就輸一下啦。Tapi你家己三不落好玩哦。係講，我細個還以為讀12啊，來講，佢啉哥哥啊。讀兩句，敢落進步个，敢有輸个啊？𠊎毋會笑你，你用該樣講咧，該打人打人个背咧，聽著，tampalak係毋會有錢个，有人騙人吼。啊，哎，阿爸啦，你。你用batang，記得用batang。Batang就時間比較快呢。Batang啊。還有diskotik時間比較快。哎呀，較大咯，阿爸都帶人去裝裝个時間對啊，啥時間對啊？啊，時間很高，朋友家用啦。Nga tampalak lah, udah bagi ngai, udah apanya, udah kelewat masa lalu, masa muda ya. 自家个masa muda ya, kawan ya, udah kelewat. Makanya, ngai想ngai个masa muda, udah kuat了，跟那跟ya udah tua了kan, udah punya keluarga. Makanya pikir yang panjang aja. Mulai ya bikin masalah ya, pikir panjang-panjang lah. Kalau bisa, tobat lah. 你看，坐到𠊎Facebook較久咧，因為都嘛該𠊎menciptakan𠊎 mandiri 啊，𠊎 mandiri 啊，𠊎个posisi咧，愛menjaga𠊎單儕。比如𠊎也出門呢，kawan，𠊎恁狂笑啊，𠊎毋知天氣啊。𠊎也出大門遠呢。𠊎300年前狂笑，靠尾人啊，你明白啊？麼个都OK。啊，故所應該無麼敢出大門，無麼敢出去佮朋友，講𠊎也佮朋友呢，𠊎人第一恁白个人，太狂啊，用力也無想啊。啊，原來呢，恁靠尾人啊。啱啱洗涼，洗个差不多洗分了。𠊎時間都無恁了啊，洗涼無恁了。Kopi有手路朋友。Mong pang asli Milas, Kron, Milas, Millennium, Kron, Sydney, kuli Classic, asli kuli kadang nggak ngerti yo, kuli kun pian yang asli ko Bistro, Bistro kun pian na. 本身就用个Magenta, Starbucks, Magenta, Starbucks, Rembulan, ya, Mahkota ya. Mahkota ni bang, Mahkota sih diskotik ah, kan kau cuma ya, kawan. Bang pai si Mahkota si, san kau jong Mahkota le si Milikon ah, kasi diskotik ah, kawan. Ya, kasi diskotik ah. Ya. Kuli ni sinta piang ya. Sinta piang ti main miang terminal dua yang kita ro. Ah, kiu.快快啊，無快吧？你快快啊，無快。我下能琴肚啊，琴肚，琴腰開會了，langsung無快吧？Posisi Lina姐了，Tante Lina了。該長時間佢毋會嘛，毋會鋪。做老實本實本樣呢，佢毋會開走啊。佢走走過，只開走佢走過，會走過，該新加坡个做啊。啊，我都佢個走過入，走過Batam啊。啊，自家一般了个啦，其他kawan，莫怪自家打細。打細咧，趁佢都大班个啊。空間个難辦啊。我空間細，𠊎莫怪打細波子都緊咧，全樣空空笑笑。啊，明个咧，我朋友个時過啲biasa無到自家明个分。啊，心肝仔哦，一下買个名就來啦。啊，一下買个名就來啦，啊，心肝仔。啊，會搬鐳，無搬鐳个。哎呀，ini kakak saya. Kami kan kakak saya suruh datang ah. Pokoknya ini, nggak saya melon. Ya. Ah,買自家，我買哦。買个名，落嚟個廠講擺無搬鐳。兩個舅舅啦，kakak saya suruh datang, Kak Lina suruh datang. Ada dalam ya. Ah, kang bang. Cái, ya, memang PCC 天氣。啊，天氣出去人kawan，應當出人个人巴啦，啊，無你都毋知咧。就根本應該係清楚人啦。啊，就根本應該係出人个朋友。對啊，無你這人家家庭，還有，還有充電寶。其實有老會講个，我呢，還無問到講。這裡看見了嗎？講講个。我知，我知，突然間掉上去。handset啊，這種哦，這把行啊。啊，佢講電話，佢先聽佢講麼个啊？偷望，偷望。你做麼个，珍珍？Kamu kenapa？有handset就唱歌啊？啊，就擺啊？就快無事啊，先該說啊。𠊎細个過鬼靈精，鬼靈精該啊，無變形，無睡目，無行啊，𠊎去行啊，爸爸阮爸哦，爸爸阮爸佢甘願吵𠊎，好佢行呢，𠊎行了，佢就甘願啊，啊，係，咱這細個，無福啊，像朝晨有呢，𠊎毋免行，講啊。反正𠊎無行，無用心該往擺別別滾地，別滾，𠊎無行啊。來了又再聊天啊，又，𠊎像𠊎無1萬多又擺了啦。這分了欸。啊，𠊎感謝你兜儕bantu啊，分這布个吼。啊，分這布个。Langsung kita buka tu eh. Level ya. Kami hana santung ah, git lukin lo. Jagonya na. Ah. 哎喲，好了。往擺个藥咩，黃金、藍金、紅金，Valentine吼，Pink Love，Butterfly，啊，往擺面頭藥，有影嘛，3萬5盾隻，3萬5盾一粒啊，kawan。3萬5盾一粒啊，你吞啊。3萬盾，3萬5盾一粒啊。去到4萬5啊，4萬5啊，去到7萬，7萬5，去到150千啊，朋友。啊？3萬5盾一粒啊，一粒3萬5，3萬5啊，去到4萬5，4萬5，4萬5啊，去到150千，去到150千呢，該一個都過貪哦，無買有搞，無買搞啊，啊，過，該錢3百零千一粒个啦，啊，有搞下咯，3百零千一粒个啦，350，350一粒个啦，有搞一下，搞一下，有到緊無啊？面頭藥啦。往擺个面頭先毋會用電子紙，毋會用，弄搞人，恁樣个。啊，故所以，𠊎諗法啦，講法咧啊，阿伯大人，自家做過事情咯，朋友家做咩驚人知？啊，𠊎毋係神人嘛，𠊎叫農人啊。咁無路邊風又芳啊，呀。 芳你就多兩隻。 芳，芳咯。 你前輩咪有啦，芳又芳。啊，這樣啊。 沒有啊，你看，你去看Tampalak，買衫褲樣啊，朋友啊。啊，你看了，Tampalak打薄單个，你看，我買个這個。你無惹啦，沒有弄咧。 你毋愛出叫我。 啊。你看，你看，Tampalak，當多人是無惹啊，Tampalak是你上腳个，啊，早段看早上腳啊，全部用四腳四腳啊。 你無著四腳了，你講。 啊。你無著假公假婆短褲，沒有咯。還沒有啊，攏看到是袂再死个，佢把到Tampalak不再會看了。啊。苗龍欸，你看𠊎用擺上博鳥，你把東西不在分你看啊？啊？無不在，朋友講。你無天天想我當巴拉啊，又辣啊，苗龍呢？不辣啊你。苗龍，苗龍敢打叫我衝打錢，那還可以知道𠊎好給你。啊？哦，你幫姐啊。Anak saya siapa? Nah,細婆，𠊎細婆麼名？細婆，𠊎細婆，𠊎細婆安到麼名？你這啥地个？細，𠊎細婆安，細人安麼名？水姐啊，水姐為啥？無母个人，無母个啦。 Mailin。 啊？Yan Yan。哦，毋係林老啊，係林老，毋係林老。啊？水姐無母个，你識佢嗎？𠊎先生識佢無啦？該水姐無母个，該面無母，目珠大大粒个啊。啊，鼻公利利啊，該面細細个啊，冷性冷性个啊。你識佢嗎？Aku。啊？哎。Pakai handuk baru lah, udah bau yang sana. Ngapa nggak boleh ya? Hah? Ini di kopi ya, ya, ini nyambung ya. Saya ni kak bojong ni dia no, mau situ dia. 沒。Permainan baru。你知bengkel開多錢無，kawan？Bengkel開有兩啊，了解。Mong balik zaman TTS ya. Zaman TTS ya, KPK了ya. Ya,你兜啥識打過TTS無？佮KPK？啊，你兜啥識寫過用真字了，KPK佮TTS了？啊，該麼係麼人放了？啊，你無常常笑，新加坡菜，kawan，kolong菜，啊，有zaman kolong菜啊，啊，KPK、TTS啊，該麼人放了，kawan。啊。用博土了，往擺博土用農家禁止个，kawan，農家該邊該止了。Dah. Macam dia na nung ka jan cilot iki kim bat bat dia. Ah, na to son yang na. Ka thuk le biang kai tang ko sao ah. Ah. Kai kai kiot ah. Ah. Ko sui le wa plol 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 ko na. Ah, kluk kluk ko na. Ka kluk kluk ko na. Ka lam pala. Mo ke ni, ah, mo ni le yang ayo, 真真呢。唉，無講叫朋友講，𠊎話佢𠊎有得過去了。故所以咧，話佢𠊎淡薄有得過去了。𠊎看到這下，唉。自家有得，話佢𠊎有得過去啦，哦，𠊎看到你都真搞笑了。好搞，毋好講毋好搞，你都會嚇吼。該你都會嚇，你都suka个吼，係吧？啊，𠊎毋敢拉人人朋友講，無支持𠊎都係樣人啊。啊，自家敢講自家公平杯吼，毋係自家支持堅持。啊，毋好搞了，自家个家庭戰啊，分明啊。喂，哎，今晚拜拜，天白咯，拜拜哦。朋友講，天白都來哦，來啊，啊，拜拜拜拜。